미안하다고 했다가 이게 쌓이면서 윗집도 조금 뭔가 약간 이제 심사가 뒤틀려 있는 부분도 있었거든요. 그러게요. 근데 어떻습니까? 실제로 윗집이 층간소음 때문에 상담을 해오는 경우도 있나요? 퍼센테이지로 말씀드리면 아랫집에서 민원이 한 80% 정도를 항상 상회를 하고요. 윗집에서 오는 경우 한 15% 이상씩 조금씩 초과를 하는 상태로 지금 나오고 있습니다. 보통 피해를 당하시는 분들은 집을 좀 지옥이다라고 표현을 합니다. 그러니까 맞아요. 지옥이다 보니까 뭐 이렇게 주거나 저렇게 주거나 똑같다고 생각을 하세요. 그래서 이렇게 가만히 층간소음에 눌려주거나 내가 이렇게 억울한 상황을 위층에다가 또는 이웃에다가 해를 끼치고 풀고 죽나 뭐 똑같다고 보시는 거예요. 그래서 이렇게 뭔가 극단적인 선택을 극단적인 그래서. 예, 것들이 그래서 나오는 뭐 층간소음에도 실질적으로 저희들이 보면은 해마다 그 살인 사건이 두세 건은 꼭 발생을 하는데 조금 심리적으로 조금 그래도 좀 약하신 분들은 직접 그냥 투신 자살하시는 분들도 계시고 그다음에 조금 더 반대 측면에서는 그냥 뭐 위층에 해를 끼치시는 오히려 해를 분들. 가하는. 예. 층간소음이 뭐 단순 민사일 수도 있지만 흉악한 범죄로 가는 경우가 있고요. 맞아요. 그 범죄가 살인 등 강력 범죄로 가는 경우가 맞아요. 있습니다. 제가 좀 알아보니까 작년 9월 달에 여수에 있었던 사건인데요. 네. 층간소음 때문에 미리 등산용 흉기를 준비해서 부부를 살해했던 사건. 또 부부는 살해됐고 친정 부모 60대 부모는 중경상을 입은 사건도 있고요. 또 작년 12월 달에 20대 남성이 층간소음 때문에 그 주의를 준 70대 건물주한테 흉기를 때려서 살해를 했던 그런 흉악 사건들이 있습니다. 범죄들이 해마다 꾸준하게 들려오는 것 같아요. 처음에 만날 때가 중요해요. 뭐냐면 이제 이사를 오시잖아요. 네. 이사 오는 날부터 밑에 집은 지금 스트레스를 받는 거예요. 엘리베이터 멈춰 있죠. 그다음에 막 짐 옮기고 그 이제 인테리어 공사한다고 또 시끄럽고 이미 감정이 막 그 예민하게 서 있어. 근데 윗집에서 내려와서 먼저 좀 상의를 하면서 아유 죄송합니다 많이 시끄러우셨죠 하면 좋은데 기다려도 안 오네 이분이. 그러면 아 뭐야 이분들 이사 온 거 맞아? 어떤 사람인지 궁금하기도 해요. 근데 아이들이 막 3명을 데리고 올라가요 만약에. 그때부터 이제 곱지 않은 시선으로 보는 거예요. 그 첫 만남에서 벌써 레이저가 거기서 튀겼다. 그런 순간 그냥 1년 이상 지속되거나 장기간 가는 소음이 될 가능성이 높아요. 최근에 또 이런 이슈도 좀 논란이 있었습니다. 온라인 커뮤니티에서 우리 아파트는 10시 이후에 목욕 금지다라고 이제 글이 올라오고 층간소음 때문에 오후 10시 이후에는 주방을 사용하거나 샤워로 인한 소음을 자제하라는 안내문까지 붙어있어요. 아니, 어디 내가 퇴근을 10시에 했는데 씻지도 못해요. 그럼 목욕을 못하는 어떡해. 건 좀 심하지 않나요? 기본적으로는 직접 충격 전달음, 그러니까 뛰는 소리 이런 것들이 해당하는 거고 지금 물 내리는 소리는 사실은 사람의 어떤 의사가 개입되긴 어렵습니다. 근데 법에도요 우리가 소음이라고 하는 거 정의를 사람의 활동으로 일어나는 소음이라고 하고 있거든요. 소리를 소음이라고 하는 거예요. 사람의 활동으로 인한. 그렇기 때문에 화장실 물 내리는 거, 그다음에 싱크에서 물 내리는 이 소리는 사람의 활동으로 인한 소음이라고 보지 않아요. 그렇기 때문에 이 층간소음의 대상 소음이 아닙니다. 그럼 층간소음의 기준이라는 게 있을 것 같은데. 네네. 층간소음 기준은 직접 충격음이라고 하는 건 정말 이렇게 둔탁한 것으로 쿵쿵쿵 걸을 때 그리고 사람이 걷는 소리나 이런 것들이 이제 직접 충격음이라고 하는 거고 아침 6시부터 22시 그러니까 밤 10시까지 43데시벨을 기준으로 하거든요. 그리고 밤에 그 이후에 밤에는 38데시벨이고 그리고 이거는 이제 1분 등가 소음도입니다. 등가 소음도라고 하는 건 평균 소음도랑 비슷한 개념이에요. 1분간 그 소리가 유지가 돼야 되는 거죠. 근데 야간에 38데시벨이라고 했는데 이게 어느 정도인지 그 숫자로는 저희는 감이 안 와요. 안 잡히거든요. 그럼 이 38데시벨이 어느 정도인지 지금 한번 들어볼 수 있을까요? 들어볼 수 있어요? 어떻게 들어보지? 크다. 시끄럽다. 듣기에 따라 다르죠. 사람에 따라서는 이게 크게 들릴 수도 있고 둔감한 사람한테는 별로 안 크게 들릴 수도 근데 있고. 야간이면은 아무 소리도 안 날 때 저 소리만 그렇죠. 들린다고 생각하면 내가 누워서 자려고 하는데 졸린다고 하면 나는 눈을 감으니까 약간 좀 거슬리는데 근데 사람마다는 잠을 꼭 자야 되는 사람, 그다음에 또 집중을 해야 하는 사람한테는 네. 이 소리 더 큰 거예요. 그리고 한 번 들리면 계속 들리는 거예요. 그러네. 밤에는 좀 거슬릴 수 있을 것 같아요. 그러네요. 잠 못 잘 수도 있어요. 민감하신 분들 같은 경우에는 뭐 다양한 소음 때문에 내가 피해를 봤다 이렇게 주장하는 사례들도 꽤 많을 것 그렇죠. 같아요. 고3인데 시험이 떨어졌어요. 네. 다 위층 때문이에요. 그렇죠. 그다음에 3교대 하시는 부분이 잠을 못 자가지고 운전하다가 사고가 났어. 그 사고도 위층 때문인 거예요. 잠을 못 자서. 잠을 못 자서. 소음은 감정이거든요. 상담하시는 분들의 얘기를 들어보면 범위가 너무 넓습니다. 그리고 뭐 어디서부터 어디까지 이분을 층간소음의 피해자라고 봐야 될지도 의문일 때가 있어요.
저희들이 흔히 이제 층간소음 피해를 당하고 6개월 정도를 이제 골든 타임이라 그러는데 이 기간 내에 가능하면 좀 해결하기를 좀 많이 권해드리는데요. 6개월 이내에 접근을 할 때는 두 가지를 좀 명심해서 접근하시는 게 좋은데 한 부분 자체는 우리가 아랫집 분들이 이제 그 올라가실 때 참고 올라가시는 경우들이 좀 많습니다. 이렇게 가시는 것보다는 먼저 인터폴을 통해서 윗집도 좀 준비를 시키는 게 좋습니다. 예를 들면 내가 이런 층간소음 문제로 조금 만나 뵀으면 좀 좋겠다. 미리 좀 말을 하는 거구나. 대면하셨을 때는 아랫집에서는 한 두 가지를 준비하셔야 되는데 윗집에서 요구하는 사항을 한 두 가지를 준비하셔야 되는데 하나는 뭐냐면은 가장 심한 소음원을 하나 알려주셔야 되고 그다음에 또 하나는 어느 시간대가 가장 시끄러운지를 좀 알려주시는 게 그냥 좋습니다. 막 너무 시끄러워요 이렇게 하면 안 되는 거네요. 정확하게 특정을 해놓는 예, 거. 그래서 우리의 생활 방식이 좀 바뀌려면 긴 시간이 필요하듯이 이런 어떤 부분들을 차근차근 접근하셔야 되다 보니까 시간대와 소음원을 정확하게 인지를 주시는 것만 하더라도 인천에서 이런 경우가 한 번 있었습니다. 인천 서구 쪽에서 이제 그 같이 한번 공무원분들하고 같이 집을 방문했었는데 아래층분이 가장 궁금해하시는 거는 과연 매트를 깔았느냐라는 부분이더라고요. 흔히 이제 말씀을 하시는. 그러니까 매트는 기본적으로 깔아줘야 저도 애 되죠. 셋을 키우잖아요. 네. 집에 정말 두꺼운 매트를 깔거든요. 저는 고등학생, 중학생이 돼도 근데도 깔아요? 혹시나 문제 될까 그거는 싶어서 지훈 씨가 예, 제가 조금 아버님. 매트 깔죠. 와 당연히 깔죠. 고등학생이어도 까는구나. 아니, 저희 집에도 정말 이만한 두께 이제 매트를 깔아놓고 아이를 키우고 있는데 걸을 때의 효과는 일부 나타납니다. 걸을 때. 그래서 아무래도 이게 층간소음을 줄이려면 서로가 말 그대로 호흡을 좀 맞추는 것이 중요한데 그래서 저희들이 이 현장에 갔을 때 아이가 뛰었을 때 가장 심한 어떤 부위가 어딘지를 먼저 찾는 경우가 많습니다. 아래층분 그 민원인분한테는 이제 제가 위층에 있을 때 전화를 좀 돌라라고 그랬습니다. 그 아이가 거실 안방을 이렇게 돌아다니는 중에서 유독 전화가 오시는 곳이 어디냐면 TV 앞쪽이시더라고요. 매트는 그 거실 중앙에 깔려 있었고, 그래서 이 부분 자체를 이제 아랫집 분을 올라오시게 하셔서 이제 확인을 해드리고, 그 부위에다가 매트를 좀 깔았었죠. 그로부터 민원 자체는 지금 없는 상황입니다. 그렇구나. 이게 좀 디테일하게 서로 의사소통을 해야 되네요. 게다가 두 집이 조금 적극적으로 문제 해결을 위해 좀 나서 주셨다는 점도 맞습니다. 예, 맞습니다. 굉장히 중요한 요소입니다. 마포구에 있는 아파트 얘기인데요. 거기는 이제 우리가 손편지. 사실 요즘에 손편지 쓰는 사람 없잖아요. 문자 보내면 좀 기분 나빠요. 갑자기 뛰지 마라. 거기 물결이라도 몇 개 있으면 괜찮은데 그것도 없이 너무 시끄럽습니다. 그러면 기분 나쁜데 이분들은 이제 조그만 손편지를 쓴 거죠. 그래서 본인들이 좀 그 정중하게 부탁을 하고 또 위에서도 그런 부분들을 받아들여서 뭐 미안하다는 뜻의 어떤 그런 편지를 전달하면서 분쟁이 굉장히 손쉽게 해결된 경우도 있습니다. 역시 진심이 담아졌기 때문에 가능했던 것 같아요. 그러네요. 왜 커뮤니티에 가끔 보시면 막 나 자극하지 마라 막 이런 되게 무섭고 웃긴 특이한 네, 쪽지들 그런 많잖아요. 쪽지들이 되게 화제가 되고 있는데 왜 오랜 징역 생활로 막 이렇게 시작되는 쪽지라든지 이건 어떠냐 봐주세요. 안녕하세요. 쿵쾅거리는 소리가 너무 크게 나서 혹시 고릴라가 사는지 궁금해 쪽지 남깁니다. 그러면 굉장히 협박적이고요. 너무 장황한 편지는 안 좋습니다. 뭐 예를 들어서 5장 이런 거는 그렇죠. 줄이죠. 5줄 이내를 좀 접근하시는 게 짧게. 좋습니다. 6줄 정도. 예, 그러니까 인지소음이라 그래서 먼저 소음을 인지시켜주는 게 좋습니다. 예를 들면은 내일 오후 3시부터 5시 사이 친구들이 옵니다. 생일 이때 파티합니다. 그렇죠. 양해를 좀 부탁드립니다라고 요 시간대에 소리가 나니까 인지를 하고 참을 수 있는 범위가 넓어지고 또 하나는 도저히 못 참으면 그 시간대 나갔다 올 수 있죠. 올 수가 있는데 이때 아랫집한테는 감정의 골이 굉장히 매워져요. 뭐냐면 이 사람이 나를 배려를 하고 있구나. 지금 아랫집에서는 배려를 못 겪고 있다 보니까 이해할 것 같아요. 제일 우리가 손쉽게 그 요청할 수 있는 곳이 층간소음 이웃사회 센터입니다. 층간소음 이웃사회 센터는 소음 분쟁의 어떻게 보면 해결 기관이거든요. 그 양쪽 세대를 방문도 하고 또 소음 측정까지 해줍니다. 그러다 보니까 그 층간소음 이웃사회 센터를 이용하시는 게 좋고요. 전화번호도 외우기 쉽습니다. 1661에 2642. 이웃 사이. 그러니까 이웃사입니다. 2642. 1661에 2642.